스며드는 것, 안도현 꽃게가 간장 속에 반쯤 몸을 담그고 엎드려 있다 등판에 간장이 울컥울컥 쏟아질 때 꽃게는 뱃속에 알을 껴안으려고 꼼틀거리다가 더 낮게 더 바닥쪽으로 웅크렸으리라 버둥거렸으리라 버둥거리다가 어찌할 수 없어서 살속으로 스며드는 것을 한때의 어스름을 꽃게는 천천히 받아들였으리라 껍질이 먹먹해지기 전에 가만히 아이들에게 말했으리라 저녁이야 불 끄고 잘 시간이야 제 목소리가 졸리셨다면 불 끄고 자요 봄이 오면 당신도 오세요 이채 찬설이 젖은 바람 몸을 말리거든 당신도 바람 따라오세요 여리고 수줍은 꽃잎 햇살 고운 발길 머물거든 당신도 햇살 따라오세요 봄볕에 사무치 봄볕에 사무친 그리움 바람은 알까 꽃은 알까 꽃잎에 맺힌 이슬마저 익으면 그리움의 눈물 뚝 떨어져요 설익은 꿈속의 봄 돌아서면 사라지는 낯선 바람이어도 스치듯 잠들고 싶은 햇살 같은 그리움에 봄이 오면 당신도 오세요 3월에는 최영희 어디고 떠나야겠다 제주의 유채꽃 향기 늘어진 마음 흔들어 놓으면 얕은 산자락 노란 산수유 봄을 재촉하고 들려근 이랑마다 초록눈 갯가에 버들개지 살이 오르는 3월에는 어디고 나서야겠다 봄볕 성화에 견딜 수 없다